이게 제일 차로, 여기서, 유압으로. 장작, 여기까지. 말로는 다 넣어도 멀리 던져. 멀리 던졌어. 야, 빨리 우와. 한번 보라고. 여기. 됐어. 와. 됐어. 여기 또 있다. 기계로 예전에는 됐어. 도끼로 가는데, 이 기계로 유압으로 그냥 밀어버리네. 됐어. 아이가 그냥 밀어버리니까. 됐어. 여기 또 있어. 올려봐. 이거 뭐지? 올려? 내서 뭐 올려? 응? 진짜 걸린다. 유압으로. 앞에는 낙이 있어. 다 조심해. 조심해야 돼. 이 7살 꼬마가. 잘 빼냈다. 누나는 이제 유압으로 가서 밀어버리고. 뭐예요? 그냥 쫙 이제 뺄 갈라지네. 뻔하고. 3남매인데요. 할아버지, 할머니 댁에 와서 이렇게 좋은 체험도 하고 있네요. 언제 빼줘요? 할아버지 빼지 말래. 기다리라고. 내밀어. 내밀어. 장작도 이 통나무가 유압으로 밀어버리니까 기계로. 이렇게 기계로. 야, 이거 터치만 하고 밀어버려. 아, 요거 보고 빨리 해. 요거 보고. 아이고, 주말에 할머니 집 와서 이런 체험도 쉽지 않습니다. 시내 밖에 되기도 하고 시골에 할머니 집 와서 유압으로 그냥 밀어버립니다. 밀어. 됐어. 손자, 손녀들이 할아버지와 또 이런 나중에 추억이겠죠? 안 갈라진 건 도끼도. 도심에 있는 아이들인데 그럼 이렇게 계속 가져. 할머니, 할아버지 댁에 와서 좋은 경험하고. 그냥 갈라집니다. 내밀어. 유압으로 그냥 밀어버리니까. 됐어. 중간부가 이렇게 많이 쌓여있어요. 유압으로 밀면은. 할머니가 떠올리네. 그리고 할머니가 올려다니고 이제 유압으로 밉니다. 그리고 우와 좋다. 좋은 경험입니다. 저도 처음 이런 걸 봐서 신기하기도 합니다. 저는 뭐 쭉 갈라집니다. 삶의 체험 현장 나름대로 이거 재밌습니다. 할아버지 댁에 와서 이렇게 아이들이 요 막내 아들내미는 막내 손자는 7살인데 아주 뭐 활동적인 성격입니다. 저도 이런 거 처음 봐서 이건 도끼로 다 장작을 쳤는데 여기는 이렇게 유압으로 그냥 이니까 그냥 힘도 많이 안 들고 많은 것만 특이합니다. 네, 오늘도 행복한 하루 되십시오. 감사합니다. 땡큐.